ఫ్రెండ్స్, వెల్కమ్ టు క్రేజీ తెలుగు ఛానల్. ఇవాళ మన వీడియోలో ఇప్పుడు జనరల్లీ వాషింగ్ మిషన్ 6.5 kg అని ఉంటుంది, 7 kg 8 kg ఉంటుంది. బట్ మన ఇంట్లో ఏంటంటే క్లాత్స్ మొత్తం ఫుల్ అయిపోతాయి. ఫుల్ అయిపోయిన తర్వాత మనం స్పిన్ చేసినప్పుడు మొత్తం క్లాత్స్ అన్ని, ఎస్పెషల్లీ చిన్నపిల్లల క్లాత్స్ ఉంటాయి, టవల్స్ ఉంటాయి, హ్యాండ్ టవల్స్. అవి ఈ టబ్ ఫుల్ అయినప్పుడు, స్పిన్ అయినప్పుడు ఈ క్లాత్స్ అన్ని ఈ కార్నర్స్ నుంచి ఈ టబ్ నుంచి బయటికి వెళ్ళిపోతాయి. మీరు చెయ్యి పెట్టినా కూడా దొరకదు. తర్వాత ఈ స్పిన్ అయిన టైంకి ఆ టబ్లోంచి కిందికి వెళ్ళిపోతాయి. మనకి ఎక్కడి నుంచి తీయాలో అర్థమవుదు. మనం దీనికోసము సర్వీస్ పర్సన్ని వాళ్ళని పిలవడము, మెకానిక్ని పిలవడము అని జరుగుతుంది. అవన్నీ ఏం అవసరం లేదు. మన ఇంట్లోనే చాలా ఈజీగా దీన్ని తీసేయవచ్చు. ఇప్పుడు అది ఎలాగో చూద్దాం. పడినప్పుడు ఈ బ్యాక్ సైడ్ ఉన్న ఒకటి ఈ డోర్ ఉంటుంది, ఇక్కడ ఒక క్యాబిన్ ఉంటుంది. క్యాబిన్ డోర్ని ఓపెన్ చేసుకున్నట్లయితే బ్యాక్ సైడ్ది మనం ఇప్పుడు స్క్రూని ఇక్కడ స్క్రూస్ తీసేసాము, అన్స్క్రూ చేసుకున్నాము. ఇప్పుడు దీన్ని మనం ఓపెన్ చేయాలి డోర్ని. చూసారా, ఇప్పుడు ఈ డ్రమ్లో పడిపోతాయి. ఇక్కడ కూడా ఇంకోటి ఉంది చూడండి, ఇక్కడ క్లాత్ పడింది ఇంతకుముందుది, ఇది కూడా పడింది. ఇవన్నీ ఎప్పటి నుంచో పడి ఉన్నాయి, చూసుకోలేదు. సో ఇక్కడ క్లాత్స్ ఎప్పుడు పడితే ఈ డ్రమ్ బ్యాక్ సైడ్ ఉన్న డోర్ని, మనం క్యాబినెట్ డోర్ని ఓపెన్ చేసుకుంటే మనకు అన్నీ వచ్చేస్తాయి అన్నమాట. ఇది చాలా యూస్ఫుల్ హ్యాక్, చాలా యూస్ఫుల్ టిప్ ఇది. అగైన్ అయిన తర్వాత దీన్ని స్క్రూ పెట్టేసుకుంటే అయిపోతుంది. సో ఫ్రెండ్స్, ఇది మన వాషింగ్ మిషన్లో ఓవర్లోడ్ అయిపోయి క్లాత్స్ కనిపించినప్పుడు మనం కంగారు పడాల్సిన అవసరం లేదు. వెనక సైడ్ డోర్ ఓపెన్ చేసుకుంటే మన క్లాత్స్ అన్ని స్పిన్ అయినప్పుడు టబ్లోంచి స్పిన్ అయ్యి బ్యాక్ సైడ్ పడిపోతాయి. ఈ డోర్ని ఓపెన్ చేసుకుంటే మనం చాలా ఈజీగా క్లాత్స్ అన్ని తీసేయవచ్చు అనమాట. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్. నా వాషింగ్ మిషన్ ఫుల్లీ మెయింటెనెన్స్ అండ్ 2 minutes ఎలా క్లీన్ చేసుకోవాలో ఆ వీడియోస్ కావాలంటే లింక్స్ కింద ఉన్నాయి డిస్క్రిప్షన్లో. అవి చూడండి, మీకు చాలా యూస్ఫుల్ అవుతాయి.